అసలు ఇది మాత్రం ఎలా ఉందంటే అసలు భలే చూడండి. అసలు దీని బాడీ కనబడుతుందా మీకు సరిగ్గా? కొడుకు నేనేం చేయట్లేదు కొడుకు. నాకు ఇప్పుడు ఈ మట్టిలోంచి వెళ్ళాలంటే భయం వేస్తుంది నిజంగా, సీరియస్గా. ఎక్కడ కొడతాయి తంతాయి అని. నన్ను చూస్తున్న మీ అందరికి నమస్కారం అండి. సో మీకు గుర్తుందో లేదో, నేను ఆల్మోస్ట్ ఒక జనవరిలో అయితే ఒక వీడియో పోస్ట్ చేశాను. మా తమ్ముడిది అనమాట, డైరీ ఫామ్ అది. సో అక్కడికే ఈరోజు మళ్ళీ వచ్చానమాట, అనుకోకుండా మేము ఆంధ్ర రావడం. సో మా తమ్ముడిది అయితే తణుకులో ఉందన్నమాట డైరీ ఫామ్ అనేది. సో తనది మిల్క్ డైరీ ఉంది అండ్ అలానే డైరీ ఫామ్ కూడా ఉంది. సో ఇక్కడ ఆల్మోస్ట్ ఒక 30 గేదెల వరకు అయితే తను పెంచుతున్నాడు అనమాట. సో ఇప్పుడైతే అది నేను చూపిస్తాను. సో తినదే మిల్క్ డైరీ కూడా ఉంది, అది పద్మశ్రీ ఫంక్షన్ హాల్ దగ్గర అనమాట. దాని పేరు కూడా శ్రీనివాస మిల్క్ డైరీనే అండ్ ఇది డైరీ ఫామ్. సో ఇక్కడ చూసుకుంటే ఇవన్నీ మొత్తం అన్నీ గేదెలే అనమాట. సో ఈ గేదెలను కూడా ఇక్కడిక్కడే లోకల్లోనే తీసుకున్నాడంట. 80,000, 1,00,000 అలా ఉన్నాయి ప్రైసెస్ అయితే. సో ఇదైతే కొంచెం పెద్ద దూడ అనమాట, అంటే వీటికి పుట్టిందే. ఆల్మోస్ట్ ఒక 30 గేదెల దాకా అయితే ఉన్నాయన్నమాట. ఈ పేడలు అవన్నీ వేసి ఉంటాయి కదా, క్లీన్ చేస్తున్నారు ఇంకా. సో ఇది చూడండి, చిన్న దూడలు ఇవన్నీ, చిన్న దూడలు. అండ్ ఇది లోపల షెడ్ ఉంది, షెడ్లో అయితే చాలా ఉన్నాయన్నమాట. మా సైడ్ అయితే అసలు గేదెలే కనపడవు, మా మైసూరు సైడ్ అయితే చాలా తక్కువ, అటు సైడ్ కర్ణాటకలో గేదెలు పెంచడం. సో ఇక్కడ ఆల్మోస్ట్ ఒక 1, 2, 3, 4, 5, 6, 7 ఈ లోపల ఒక 15, 20 దాకా ఉన్నాయి. అండ్ ఇదంతా కూడా వాటికి గ్రాస్ అనమాట, మేత. ఇది ఏం గ్రాస్ సునీల్? ఇది అరే ఇది ఏం గ్రాస్? ఇది ఏంటిది? రంగం గల గ్రాస్ అంటారంటండి ఇది. సో ఇది తనే ఒక సపరేట్గా దీనికి ఒక 3 ఎకరాల పొలం తీసుకుని దాంట్లోనే పండిస్తున్నాడు అనమాట ఇది, వాటి గ్రాస్ అంతా కూడా. సో ఇవైతే యావరేజ్గా 9-10 ఇస్తాయంటండి ఒక రోజుకి పాలు అయితే. బండిని కొరికేస్తుంది ఇది. ఏం కొరుకుతున్నావు? దున్నపోతు కదా ఇది, దున్నపోతు పిల్ల ఇది. సో లాస్ట్ వీడియోలో చెప్పినట్టు వీళ్ళు దూడల్ని అమ్మరండి, వీళ్ళే పెంచుకుంటాడు. పెంచుకుని అవి పెద్ద అయ్యే వరకు. సో అవే లాస్ట్ వీడియోలో మీరు చూసుకోలేదు, అది కూడా నేను కింద డిస్క్రిప్షన్లో అయితే షేర్ చేస్తాను. సో దాంట్లో ఒక ఆయన చెప్పాడనమాట, అది ఎలా అంటే దూడలు అమ్మొద్దు, పెంచుకోండి అన్నట్టు చెప్పాడు. సో దున్నపోతులు అయితే మనకి ఎలాగా పనికిరావు కాబట్టి వాటిని ఇచ్చేస్తూ ఉంటారు. పే దూడలు అయితే పెంచుకుని అది పెద్ద అయ్యే వరకు కూడా మనం పెంచుకుంటే జాగ్రత్తగా, తర్వాత అవి మనల్ని చూసుకుంటాయి అన్నట్టు ఆయన చెప్పారు. సో ఆ వీడియో కూడా షేర్ చేస్తాను, కింద డిస్క్రిప్షన్లో చూడండి. ఏం చేస్తున్నావు? దాన్ని కొరుకుతున్నావు? ఏం చేస్తున్నావు? భలే ముద్దు వస్తాయి చిన్నగా ఉన్నప్పుడు. ఏమైనా అంతే, పిల్లలైనా కుక్కలైనా ఆవులన్నా ఏమైనా చిన్నగా ఉన్నాడు భలే ఉంటాయి. దురద వస్తున్నా ఎక్కువ. నేను గోగుతా ఇట్రా నేను గోగుతా ఇట్రా, దురద వస్తున్నా నీకు. ఇంకో విషయం అండి, వీటికి రోజు స్నానం అయితే చేపిస్తారనమాట. సో కంపల్సరీ అంట, ప్రతిరోజు స్నానం అయితే చేపిస్తారంట. సో ఇదంతా కూడా తౌడు అనుకుంటా, వాటికి ఫుడ్, మొక్కజొన్న ఇంకేదేదో కలిసి ఉన్నాయి వీటిల్లో. అండ్ ఇక్కడ వర్క్ చేసే వాళ్ళు ఒక 4-5 ఉన్నారండి. వీళ్ళందరూ కూడా బీహార్ నుంచి పిలిపించిన వాళ్ళే. సో ఎందుకంటే వాళ్ళు తప్పించి డైరీ ఫామ్లో నేను చాలా చోట్ల చూసా. మా ఇంటి పక్కనే ఒకటి ఉంది, చాలా పెద్ద డైరీ ఫాము. అక్కడ కూడా బీహార్ వాళ్ళే. మన వాళ్ళు ఎవరు అంత ఉండట్లేదు అన్నమాట, వస్తున్నారు కొన్ని రోజులు ఉంటున్నారు వెళ్ళిపోతున్నారు. కానీ సో వాళ్ళైతే స్టాండర్డ్గా ఉంటున్నారు. చాలామంది నేను విన్నా చాలా చోట్ల.
సో ఎక్కడ డైరీ ఫార్మ్స్ ఉంటే అక్కడ ఎక్కువ శాతం బీహార్ వాళ్ళు అంటున్నారు. సో ఇది పేదూడ. సో ఈ షెడ్ పైన స్ప్రింక్లర్స్ అవి పెట్టాడంటండి, వీటికి హీట్కి తట్టుకోవడానికి కొంచెం పైన చల్లగా అయితే ఉంటుంది అనమాట. అండ్ ఇప్పుడు ఫ్యాన్స్ అయితే పెట్టిస్తా అంటున్నాడు. ఇండస్ట్రియల్ ఫ్యాన్స్ వస్తాయి కదా పెద్ద పెద్దవి, సో అయితే పెట్టిస్తాడంట. డ్రమ్ ఎంత ఇది? 200 కేజీ వచ్చి 11 రూపాయలు. కేజీ 11 రూపాయలు అంటండి. ఇది ఏమంటారు దీన్ని? కేక్ అంటారంట. ఇది లారీ వస్తుందంట. లారీ వచ్చినప్పుడు మనం డ్రమ్ముల్లో నింపించుకోవాలి. 250 కేజీలు అంట డ్రమ్ వచ్చేసి. చూడండి అలా మొత్తం పేస్ట్ కింద ఉంది. మొక్కజొన్న బియ్యం అన్నీ కలిసి వస్తాయంట. ఇది ఎప్పుడు మార్నింగ్ పెడతారా, మధ్యాహ్నం పెడతారా, ఈవినింగ్? మార్నింగ్ ఈవినింగ్ దానాలో కలిపేస్తారంట. సో ఇదేమో గడ్డి కట్ చేసే మిషన్ అనమాట. దీంట్లో పెట్టేసుకుంటే, సో దీంట్లో పెట్టేస్తే దీంట్లో కట్ అయిపోయి వచ్చేస్తుంది. ఎంత ఇది మిషన్? 36,000 అంటండి. అది విజయవాడ నుంచి తెప్పించాడంట. అగ్రి ప్రో. పెద్దదా చిన్నది ఉందా? పెద్ద. సో దున్నపోతుకి ఇది ఉలవలు అనమాట. ఉలవలను ఏం చేశారు, నానబెట్టారా? సో దున్నపోతుకి అనమాట. దున్నపోతు ఒకటి ఉందంట లోపల. అది ఎంత పెట్టి తీసుకున్నారు దున్నపోతుని? 50,000. తవుడు కలుపుతున్నాడు దాంట్లో. గోధుమ తవుడు అంట. సో వీళ్ళు ఇక్కడే వండుకుంటారండి. వాటర్ పోసాడు దాంట్లో. వాటర్ పోసి అదంతా పేస్ట్ కింద చేస్తున్నాడు. నాకైతే ఇవి ఎక్కడంతా అని భయం. అరే ఎక్కడ లాస్ట్లో వరే ఏమో చేస్తాయా? ఎక్కడ లాస్ట్లో ఉంది అనుభూతిని వీడియో తిద్దామంటే. కొత్తగా చూస్తాం కదా, అంతా ఏమో భయ్యా నాకు వెనకాల నుంచి వస్తే. కూర్చొని అంటుంది అది. 1,05,000. ఇది ఇదంతా 1,05,000 అంటండి. అది అక్కడ పడుకుంది. ఇంకోటి 1,05,000. నా భయం ఇదంతా ఏమో అని వస్తా ఉంటా. ఏం చేయదా అటు వస్తే? ఇది 50,000 అంటండి దున్నపోతు. ఇది 1,05,000 అంట. అది కూడా 1,05,000 అంట. ఇది ఎక్కడి నుంచి? ఇక్కడే లోకలేనా? అసలు ఇది భలే ఉందండి. అసలు నున్నగా ఎలా ఉందంటే చూస్తే అసలు భలే ఉంది. పొద్దునారు సాయంత్రం వారా అంతే కదా. సో రోజు 12 లీటర్లు పాలు ఇస్తుందంట. ఇది అది కూడా. ఇది ఇవన్నీ తక్కువ. అసలు ఇది మాత్రం ఎలా ఉందంటే అసలు భలే. చూడండి అసలు దీని బాడీ కనపడట్లా మీకు సరిగ్గా. నేనేం చేయట్లేదు కొడుకు. నాకు ఇప్పుడు ఈ మట్టిలోంచి వెళ్ళాలంటే భయం వేస్తుంది నిజంగా, సీరియస్గా. ఎక్కడ కొడతాయి తంతాయి అని. నిదానంగా వెళ్ళిపోతా. ఎలా అయితే వచ్చేసా. నాకైతే భలే భయం. ఏమైనా పెట్టమని తన్నిందంటే కాలు ఇరిగిపోద్దాయి అంతే. ఆ రేంజ్లో ఉన్నాయి. ఇది ఒక్కొక్కటి హైట్ వెయిట్. అది అయిన తర్వాత 6 నెలలు 7 నెలలు 8 నెలలు పోతుంది. ఈలోగా మనం సూడి కట్టించుకోవాలి. 3 నెలలకు 4 నెలలకు ఎనకొస్తుంది. అప్పుడు సూడి కట్టించుకున్నాం ఇంకో గేదె ఉండిపోద్ది. లేకపోతే సూడి కట్టాక ఇంకో 8 నెలలు 9 నెలలు 10 నెలలైనా గేదె అమ్మేస్తాం. ఇంకా అమ్మేసి అమ్మేస్తే 20,000 30,000 అంత వస్తుంది. ఆ 30,000కి మళ్ళీ ఇంకొక గేదె కొనుక్కోవాలి.
30 కూడా 70 తీసుకుని గేదె కొనుక్కోవాలి. అదే అంతే. అది 90ఏనా? ఇది జస్ట్ ఆవు పాలు అడిగిన వాళ్ళ కోసం ఈ 2 ఆవుల మధ్యలో 2 ఆవులు ఏదో మేకలు మేపుతూ ఉంటాయి. ఇవి ఇక్కడేనా ఆంధ్ర ఆవులు అనేవి? ఇక్కడే లోకలే చెప్తే 2,500 సో తన ఫామ్ అయితే అక్కడ ఉంది కదా, డైరీ ఫామ్. సో పక్కనే సూడి గేదెలు ఉన్నాయంట, వాటిని సపరేట్గా వేరే చోట పెట్టాడంట పాకలో. సో అదైతే చూద్దాము. ఈ పాకలు భలే ఉంది చూడండి, అసలు పాక ఎలా ఉందో, భలే ఉంది అసలు. ఇవి సూడి గేదెలా? ఎన్ని రోజులు తింటాయి? డిసెంబర్లో ఎంత 3. సో 3 ఉన్నాయండి. ఇక్కడ ఒకటి, అక్కడ ఒకటి, అటు పక్కన ఒకటి ఉంది. మొత్తం 3 కూడా డిసెంబర్లో ఎంతాయంట. అది ఎద్దావా? ఒంగోలు ఆవంట, భలే ఉంది, గెత్తున్నట్టే ఉంది. అది హైట్ పంజాబీ ఆవా? గేదా? ఏది? అది 1,20,000 అంటండి గేది, పంజాబ్ నుంచి తెప్పించారంట. దాని కొమ్ములు వెరైటీగా ఉన్నాయి కదా. చెప్తావా? సో ఇది చూడండి, 1,20,000 అంట. ఎక్కడి నుంచి తెప్పించారు ఇది? కాలంలోకి వెళ్తుందా? భయపడుతుందిరా అది పాపం. అర్రే అర్రే అర్రే.